ผู้ก็บ่จ้ำ ผู้ก็มา ข้อตี้สี่นี่ได้ศึกษาศาสนพิธีนะ ก็คือเปิ้นว่า กาบปินเกณฑ์แกว่น ฮู้จักก๋านกล่าวกำถวาย หรือว่ากำถวายหยังต่างๆ นะ ของพระ เปื้อฮู้จักก๋านศาสนพิธีก๋านต่างๆ ไหว้พระก้า ฮับศีลก้าเนี่ยนะ เปิงฮู้จักพิธีถวายตานนะ กำถวายตานก้า กำหยังต่างๆ ฮู้จักอู้กับพระ ฮู้จักอู้กับตุ๊เจ้าครูบาอาจ๋ารย์ ซะเตอมันฮู้จักนี่ ตุ๊ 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 อัน ผู้ปะแน่ตุ๊ มันอี้โด เจ้า แล้วก็เกยได้ยินบางคนอู้ว่า กำว่าบ่ฮู้อี้นะ กำว่าบ่ฮู้ บ่ใจ้ว่าจะเป๋นคนโง่อี้นะ เปิ้นว่านะ แต่ว่าบ่มีโอกาสได้เฮียนฮู้แค่นั้นเอง นี่ อย่างตี้อันเฮามาผ่อเณรก้า ผ่อละอ่อนก้า นักเรียนก็ดีนะ เฮาผ่อซ้ำเตอนี่ โอ้ เปิ้นศึกษามาดี ครูบาอาจ๋ารย์เปิ้นสอนเนาะ เปิ้นอู้กับพระกับเณรนี่ เปิ้นอู้กำไหว้กำเนาะ นะ แล้วลองก๋านลองไปตี้อันโฮงเฮียนเนี่ย สองแคววิทยาคมนี่นะ ตุ๊ลุงจะไป เหมิง เหมิง ครูไปไหนวะ ครูไปไหนอะ มีถนนครับ มันยกมือไหว้ตวยดู แล้วก็ว่าตวยอะ เออ อันนี้มันได้อบรมมาดีลูกเนาะ ยิ่งเกี่ยวกับเรื่องราวของศาสนา แล้วก็มีพิธีกรรมตวย แล้วก็จะฮู้ จะฮู้ไกล ได้ฮู้ตังศาสนพิธีต่างๆ ตวยนะ แล้วก็ศาสนพิธีนี่นะ ป้อออกศรัทธาตังหลาย เปิ้นว่าคือระเบียบปฏิบัติเกี่ยวกับงานบุญของศาสนาเนาะ นะ มีเปื้อหื้อก๋านทำบุญเป๋นไปด้วยความเรียบร้อย ดูแล้วก็สวยงาม ศาสนพิธีก็จะมีความแตกต่างกั๋นไปต๋ามลำดับของท้องถิ่นเนาะ มันก็บ่ใจ้จะเหมือนกั๋นหมดนะ แต่ละบางท้องถิ่นก็บ่เหมือนกั๋นนะศรัทธา ศาสนพิธีนี่เป๋นเพียงเปือกนอกของศาสนาเน่อ เปิ้นว่านะ แต่ว่าก็มีผลจ้วยหื้อคนเนี่ยเข้าเถิงแก่นแท้ของศาสนาได้ นี่ ขอเพียงอย่าคิดแต่พิธีกรรมนะ ถ้าคิดอยู่แต่แค่พิธีกรรมก็จะทำหื้อผ่อบ่หันของแต๊ในศาสนานะ ศาสนพิธีนี่มีหลายอย่าง ศรัทธาญาติโยมตังหลาย ก๋านไหว้พระฮับศีลนี่ก็แม่นนะ ศาสนพิธีจิธูปจิเตียนหยังต่างๆ เนี่ย ก๋านสวด ก๋านอันสวดมนต์บริกรรมต่างๆ เนี่ย แม่นหมดอะนะ ศาสนพิธี แม้แต่ว่าก๋านบวงสรวงต่างๆ นี่ พิธีพราหมณ์ พราหมณ์กับพุทธมันตึงแยกกั๋นบ่ได้หรอก แม้แต่ว่าเฮาสืบโหราจาตาเนี่ย โหราจาตานี่เป๋นของพราหมณ์นะ นะ ต๋ามตี้ครูบาอาจ๋ารย์เปิ้นว่าน่ะ สืบจาตาน่ะ อินทจาตาเนี่ยนะ แล้วก็งานศพมีระเบียบพิธีมากมายเน่อ ศรัทธาเน่อ งานศพมีระเบียบพิธีก๋านงานมามากมาย ก๋านตี้ไปร่วมงานศพ หรือว่าจะเป๋นเจ้าภาพ หรือว่าเฮาเป๋นเจ้าภาพเองก็ต๋ามเต๊อะนะ ก็ควรตี้จะหัดสังเกต สังเกตไว้ว่าเรื่องราวต่างๆ เนี่ย มันมีความฮู้เกี่ยวกับเรื่องเหล่านี้ตวย หื้อมีความฮู้เกี่ยวกับเรื่องเหล่านี้ตวยนะ บางเตื้อบางทีเนี่ย เปิ้นนิมนต์ไป เปิ้นเจิญไปเกณฑ์ อย่างว่าน่ะเนาะ ตุ๊ลุงเข้าไปตี้เปิ้นงานบวงสรวงพระแม่เจ้าจามเทวีตี้วัดกู่แก้วนาคราช ไปกับหลวงพ่อ มีแผวมิสเตอร์น่ะ มิสเตอร์นี่เปิ้นมาจากสิงคโปร์เหมือนกั๋นนะ ศรัทธา เปิ้นมาเกณฑ์สังอะ ไหว้จัดงามแหละ กราบแนบ แนบ แนบ แนบหมดอะ มาประเคนหลวงพ่อประธานสงฆ์อะนะ มิสเตอร์หยังก่อนะ เปิ้นเป๋นต่างประเทศพุ้นนะ ความฮู้เกี่ยวกับเรื่องราวเหล่านี้ ฮู้ไว้พ่องก็จะเป๋นเรื่องดีเนาะ เป๋นเรื่องดีแต๊ๆ อย่างน้อยก็สามารถจ้วยหื้อเฮาได้จัดเตรียมอะหยังไว้หลาย หื้อได้ถูกต้องตวยนะ อย่างว่าน้ำหยาดก้ำสังฆาเนี่ย มันก็ตึงเข้ากับศาสนพิธีอยู่เนาะ เนาะ จะได้บ่ต้องหื้อพระมาบอก แล้วก็สอนทุกครั้งไป นี่ อันนี้ข้อตี้สามก็จบลงไป ศรัทธา มันเป๋นอย่างอี้นะ ศรัทธาญาติโยมตังหลาย ลองฟังไว้เต๊อะ เป๋นแต่ว่าเฮาเป๋นหัวหน้า เป๋นประธานน่ะ เปิ้นฮ้องไป เปิ้นฮ้องไปทำพิธีกรรมเป๋นประธานก้ามยาก้านนี่ก็ต้องฮู้ไว้เนาะ ฮู้ไว้ใจ๊ว่าใส่บ่าแบกหาม ต่อไปก็เอาแถมข้อนึ่ง เวลามีหลายอยู่แล้วเนาะ นะ ข้อตี้ห้านะ ถ้ามันจบก็ไว้โอกาสหน้าเน่อ ตุ๊ลุงก็ประคับประคองไป แต่มันอ่านจ๊า พออ่านซ้ำๆ ซักๆ ก็ขอสุมาเน่อ ศรัทธา ขนาดเพลงยังลืมปิดนะ ข้อตี้ห้านี่ก็ว่าด้วยได้ทำความดีกับญาติผู้ต๋ายนะ อันนี้มันเป๋นอันหนังสือตี้เฮาไปเยี่ยมงานศพนะ สมมุติเฮาไปงานศพเนี่ยหลวง มีอานิสงส์ได้หลายอย่างก็คือ ได้ไว้อาลัย ได้ร่วมไว้อาลัย ได้ร่วมทำบุญอุทิศหื้อกับผู้ต๋าย ได้เข้าวัดเข้าวา แล้วก็ได้ฮู้จักศาสนพิธี แล้วก็ได้ทำบุญ แล้วได้ทำความดีกับญาติของผู้ต๋ายตวย นี่ มันเป๋นจาใด ลองฟังผ่อ ข้อตี้ห้านี่เปิ้นบอกว่า ได้ทำความดีกับญาติผู้ต๋ายตวยนะ กำว่านะ เปิ้นว่ากำว่าจ้วยเหลือเกื้อกูล นี่ แบ่งบ่าย แบ่งเบาภาระ นี่ อนุเคราะห์สงเคราะห์ซึ่งกั๋นและกั๋น เรียกว่าเปิ้นจ้วยเหลือกั๋น บ่ใจ้ว่าจะมี เป๋นสมบัติ มันเป๋นสม ใจ้ว่าจะมีสมบัติ จะเป๋นสมบัติในใจ๋ของคนทุกคนเสมอไป ก็หาไม่ เปิ้นว่านะ บางคนนี่ ศรัทธา บางคนมีมากจ๋นได้ จื้อว่านักบุญ นักบุญนี่ แต่ว่าบางคนนี่ก็มีน้อยนะ ได้จื้อว่านักบุญนี่บางคนก็มีน้อย ก๋านตี้ได้จ้วยเหลือคนอื่น หรือว่าก๋านตี้ได้แสดงออกซึ่งน้ำจิตน้ำใจ๋ ตี้เต๋มไปด้วยความฮู้สึกตี้ดีๆ นะ กับใผก็ต๋าม ก็มีก้าต่อตั๋วผู้แสดงเองนะ และก็ย่อมมีก้าต่อผู้ฮับนะ ในด้านนั้นนามธรรมมากทีเดียวนะ คือว่าผู้ฮับก็ต้องดีอกดีใจ๋ ผู้ตี้เปิ้นฮับไปแล้วเนาะ ผู้ตี้เหยนะก็ดีใจ๋ ดีใจ๋เหมือนสองฝ่าย อย่างกับเฮาเอาไปทำบุญตานหื้อกับคนตี้ตุ๊กข์ไร้เข็ญใจ๋นะ อานิสงส์มันได้นัก ศรัทธา เปิ้นตุ๊กข์ไร้เข็ญใจ๋ โอ้ เปิ้นมีอันจะกิ๋น เอาไปหื้อข้าวของเงินทองสัมปติหยังต่างๆ เอาหื้อเปิ้น เปิ้นดีอกดีใจ๋ ต่างกับตี้เฮาไปทำบุญกับ สมมุติว่าเปิ้นร่ำรวยแล้วเนาะ เป๋นเศรษฐีนะ อานิสงส์ก็เกิดหน้อย ก็เกิดหน้อยนะ แล้วก็ยิ่งในยามตี้ใผก็ต๋ามนะ ก่ำลังปบกับความสูญเสียบุคคลตี้อันเป๋นตี้ฮักโดยแล้ว เฮาก็ได้ไปร่วมแสดงความเสียใจ๋ ฮู้สึกเสียใจ๋ตวยเปิ้นอี้นะ ไปแสดงน้ำจิตน้ำใจ๋ ไปหื้อก๋ำลังใจ๋เปิ้น ต่อญาติเปิ้น สมมุติว่าญาติผู้ใหญ่เปิ้นเสียแก่จีวิตไป เฮาก็ไปแสดงน้ำจิตน้ำใจ๋ แสดงความเสียใจ๋กับเปิ้น แล้วก็ไปหื้อก๋ำลังใจ๋เปิ้นนี่นะ โดยก๋านร่วมทำบุญก็ต๋ามนะ จ้วยเหลือเป๋นธุระหื้อในเรื่องอื่นๆ ต่างๆ โดยความหันอกหันใจ๋ โดยอันบริสุทธิ์ใจ๋เฮา ก็ถือว่าเป๋นความดีนะ ศรัทธาเนาะ ตี้ควรตี้จะทำยิ่งนัก เพราะว่าไปแสดง โอ้ ฮับสังก๋านอย่างนี้นะ ก็คือหมายความไปแสดงน้ำจิตน้ำใจ๋อะเนาะ เปิ้นว่าจงทำความดีตี้บ่มีอันเบื้องหน้าเบื้องหลังนะ คือบ่มีเบื้องหลังอยู่ในใจ๋ ฉันต้องไปได้รับผลตอบแทนน่ะ มันหมายความว่ามันหื้อบ่ได้รับผลตอบแทนหยังสักอย่างเนาะ ทำด้วยความบริสุทธิ์ใจ๋เนาะ ศรัทธาเนาะ ความดีนั้นก็จะเป๋นความตี้ดีตี้สุดเนาะ นะ จงทำความดีด้วยความบริสุทธิ์ใจของทุกๆ ท่าน ทุกๆ ครั้งนะ อานิสงส์แห่งความดีนั้นก็จะมีหนักขึ้นมากที่สุด บ่ใจ้ว่าไปทำดีเอาหน้า ไปทำดีไปเอาหน้า อี้บ่ได้ บ่ใจ้ ก๋านทำความดีนั้น ศรัทธา เปิ้นก็เขียนไว้ว่าอี้นะ แบบมีเงื่อนไขนะ ก๋านทำดี ก๋านทำความดีแบบมีเงื่อนไขอยู่เบื้องหลังเนี่ย เป๋นความดีตี้บ่บริสุทธิ์อะ เปิ้นว่านะ บ่อาจจัดเป๋นบุญหรือว่าเป๋นความดีในตางศาสนาได้ เปิ้นว่านะ ศรัทธา เปิ้นเขียนไว้อี้เนาะ แต่ก็เป๋นเพียงแค่มารยาทของสังคมเต้าอั้นนี่เนาะ เปิ้นว่านะ ผลตี้ปรากฏในใจ๋แทบตี้จะบ่ได้มันหยังเลย ก็ว่าได้ ทำความดีกับใผจงอย่าจดจ๋ำไว้นะ จงอย่าได้จดจ๋ำไว้ว่า ถ้าทำความดีแล้วจดจ๋ำไว้ว่าจะต้องมีเพียงแค่สัญญาเนี่ย เฮาทำความดีเปิ้นแล้วเปิ้นจะต้องมาตอบแทนเฮา อันนี้บ่ใจ้ ย่อมบ่เกิด อานิสงส์เกิดแน่นอน ทำดีเปื้อว่าหวังผลตอบแทนนี่นะเนาะ ทำบุญกับเปิ้นให้หวังผลตอบแทนนี่นะ ทำความดีนั้นแล้วก็จะต้องหื้อหันผลแห่งความดีตี้เกิดขึ้นในใจ๋ ในจิตใจ๋เฮาตวย แล้วก็ในสังคมตวย ปัญญานั้นย่อมมีแน่นอน นี่ จบลงไปศรัทธา ข้อตี้ 6 ก็ดังศรัทธาญาติโยมเนาะ ข้อตี้ 5 นะ ยังข้อตี้ 6 เน่อศรัทธาเน่อ ยังมีแถมหลายอยู่นะเนี่ย ดู ยังข้อตี้ 6 นี่ยังบ่ได้อ่านเตื้อเนาะ ก็เอาไว้โอกาสในภายหน้า อันนี้ก็เป๋นหนังสือ ได้มาจากอานิสงส์จากทำบุญงานศพต่างๆ นะ ต้าน พระมหาประสันนี่นะ มหาประสันปิยธัมโม เปิ้นเขียนไว้เนาะ เมินนะแกเนี่ยนี่นะ หนังสือเก่า ยังแถมกำนึ่งก็ต่อไปเตื้อหน้าเฮาจะฟัง ได้ฟังพระธรรม พระสาธยายธรรมเนี่ย อันนี้ยัง เฮายังได้ฟังพระสาธยายธรรม อันนี้ก็ไว้โอกาสหน้าก็ค่อยมาว่ากั๋นแถมกำเนาะ โอ้ เป๋นหนังสือเล่มน้อย แต่ว่าเป๋นก๋านตี้ว่า ได้มีคติเตือนอกเตือนใจ๋ดีนะ ไปงานศพงานสากเนี่ยก็จะไปลืมเน่อศรัทธา ไปเสนอหื้อเปิ้นหันหน้าหันต๋านะ ไปจ้วยเหลือขวนขวายนะ ทำก๋านทำงานหยังต่างๆ แต่ว่าเฮามีรถมีลาเนาะ อาสาว่า เออ จะไปฮับสาธุเจ้าแท้ จะไปลากข้าวลากของลากเต็นท์ตี้วัด ก็เอาไปจ้วยเปิ้นนะศรัทธา มีรถมีลาก็แบ่งเบาภาระกั๋นไป บางพ่องเนี่ยเปิ้นบ่ใจ้มีสังนี่ศรัทธาเนาะ รถก็มี ลูกหลานก็อยู่ไก๋อะ เฮาก็จ้วยกั๋น โดยเฉพาะก็มีปอหลวงกำนันเนี่ย โอ้ย เปิ้นปาลูกน้องลูกบ้านไปจ้วยกั๋นนะ ตั้งโต๊ะตั้งเต็นท์ สถานะคนเฮานี่มันเหมือนกั๋นนะ บางคนก็ลำ บางคนก็รวย บางคนก็ตุ๊กข์ไร้เข็ญใจ๋ ก็จ้วยกั๋นไปเนาะศรัทธาเนาะ บ้านนึ่งจองเดียวกั๋น เวลามีงานศพงานสากก็ได้จ้วยกั๋น โดยเฉพาะก็ตังสมาชิกาเนี่ยนะ เงินสมาชิกเนี่ย โอ้ย นะ มันก็ได้เอาไปหาเนาะ เอาไปกิ๋นไปตานเนาะ ศรัทธา เปิ้นบ่เอาไปไหนนะ ตี้ได้หวังร่ำหวังรวยอย่างนั้นแหละนะ ก็เอาไปใจ๊ไปสอยหั้นเนาะ มีปราสาทก้ามหยังก็ได้ซื้อศรัทธาเนาะ ก็ได้ซื้อ อย่างว่าล่องว่าโลงก้านี่ โอ้ ล่องโลงนี่ ซ้ำเตื้อนี่ก็ตังวัดตังวานี่เปิ้นก็แจกนะศรัทธา เปิ้นก็เอามาตานอยู่เนืองๆ แล้วเปิ้นก็เอาบอยหื้อตี้เปิ้นลักยากไร้เข็ญใจ๋ เปิ้นก็มาเอาตี้วัด ล่องนี่ก็บ่ใจ้ถูกนะ 2,000 3,000 5,000 ก็มีนะ ล่องน่ะ นะ อย่างตี้วัดศาลาเนี่ย หลวงป้อพระครูโชติสุวรรณสอน บอกว่าต้องมาเอาตึงวันนะ ต้องลงวันนึ่งสองล่องสาม สองอันสามอันนี่ เปิ้นมาขอนะ เปิ้นเอาตานต่อนะ ตี้เปิ้นตุ๊กข์เปิ้นยากไร้เข็ญใจ๋เนี่ย ล่อง เปิ้นว่าตานล่องตานโลง ตานตี้เปิ้นไห้เปิ้นหุยนั่นนะ เปิ้นว่าอายุยืนว่าหลวง อายุหมั้นยืนยาวเนาะ ตานล่องตานโลงนี่นะ ก็ฉะนั้นบางคนนี่เปิ้นก็ อย่างมันเปิ้นไปเข้ากรรมก็ดี เปิ้นไปแป๋งเมรุ แป๋งเตาเผาเตาเอาอย่างนี้นะ อายุยืนเนาะ ศรัทธาเนาะ นะ ฉะนั้นเปิ้นเข้ากรรมตี้ไหน เปิ้นแป๋งเมรุก็ดี แป๋งหยังเกี่ยวกับสรีระร่างกายเฮาเนี่ย เปิ้นว่าไปเถอะนะ ศรัทธา อายุหมั้นยืนยาวนะ ศรัทธาเนาะ อ้าว ในวันนี้ก็เป๋นวันตี้ตุ๊ลุงได้มาบริหารเวล่ำเวลา ต๋อนบ่ายต๋อนแลงสาระธรรม ยามแลงมาอู้มาจ๋ากับป้อออกแม่ออกศรัทธา บางเตื้อบางทีก็กำอู้กำจ๋ามันก็เต็นไปพ่อง ได้ลืมปิดเพลงพ่องนี่นะ ซ้ำเตื้อก็อู้แล้วอู้แหมซ้ำซากพ่องก็สุมาเน่อ ซ้ำเตื้อก็บ่ได้ตั้งตนตั้งโต วันนี้ตุ๊ลุงก็ไปเจ็ดห้องล้างห้อง แล้วก็ตังช่างไฟก็มาแป๋งไฟแถมเนี่ยนะ ตุ๊ลุงก็บ่ได้เก็บเนื้อเก็บตั๋ว ปอหื้อปอดีนะ แต่ว่าประคับประคอง ประคับประคองเวลาไปได้ เพราะว่าวันนี้ก็ตังช่างไฟเปิ้นมาเป๋น ตั๋วตี้ตุ๊ลุงว่า เอ๊ะ มันละมาเอาสายอินเทอร์เน็ตมาปุดได้ไงเนาะ งั้นระวังเน่อ อันช่างไฟเน่อ สายอินเทอร์เน็ตนะ มันก๋ายไปนี่นะ ก็บ่เสียมันปุดก็แล้ว ตุ๊ลุงจะจัดรายก๋านอยู่ไหน เปิ้นเป๋นเสาไฟซะนะ แล้วก็เลยว่ามาเข้ารายก๋าน เดี๋ยวนี้เปิ้นก็ยังปิ๊กกั๋นเต๊อะนะ พรานเณรเขาก็จ้วยกั๋นตี้หน้ากุฏิหลวงพ่อ ต๋อนนี้ก็เวลาก็คงจะได้เวลาเนาะ จะได้เป๋นบรรยากาศ เป๋นตุ๊ลุงอู้กำเน่อ ศรัทธาเน่อ ใผมีหยังจะอู้จะเอิ้นจะเอ่ย จะได้เช็คคลื่นเช็คสายก็เจิญกั๋นโทรเข้ามาเน่อ ศรัทธาเน่อ นะ ช่วงสุดท้ายละนะ 0899556506 ตี้เปิ้นจะมาเช็คคลื่นเช็คสาย ปี้น้องตางฝางยังมาสักสายเต๊อะลูกเนาะ ปี้น้องตางเมืองฝาง เจริญปอน กราบไหว้สาตุ๊ลุงเจ้า โยมพรเนาะ อุโมงค์ เจ้า ป่าเส้า เจ้า เออ ดีก่ะ ตุ๊ลุง ศาสนาพิธีแต่ละตี้ก็เหมือนกั๋น มันเหมือนกั๋น นะเจ้า เออ เฉพาะถิ่น เออ มันเหมือนกั๋น เฉพาะถิ่นเนาะ อย่างโยมอยู่ป่าเส้านี่มีหยังอะ เวลาจะวันตี้เผาศพนะ แต่วันตี้บ้านเตียนน้องเกิดปู้นนะเจ้า นั้นไปทำศพหื้อแม่เนาะ บ้านไหน แล้วก็เปิ้น บ้านเดิมอะ มันจะเสียศพแล้วเปิ้นจะมีก่อเจดีย์ทรายอะ ตา อ๋อ เจดีย์ทรายอะเจ้า คือจะทำรูปเป๋นวัดเอี้ยเจ้า เป๋นวัดเป๋นบ้านนี่ แล้วก็มีเจดีย์ทรายน้อยๆ อ๋อ ตะโกทรายเนี่ยเจ้า เออ เทแผ่นแล้วก็เปิ้นก็เอาตุงน้อยๆ นะ ปักไว้บนเจดีย์ทราย แล้วเฮาก็ถวายภัตตาหารตุ๊ลุง ตุ๊ลุงเปิ้นก็ปันป้อนยา อ๋อ น้ำหนังเอี้ยกะ บางทีหมู่น้องก็ตานไปเอี้ยเจ้า แต่ตางป่าเส้านี่เนาะมีอะเจ้า แต่มันมีเฉพาะถิ่นเนาะ เออ ตี้ใผตี้มันเปิ้นเกยมีอั้นเนาะ เป๋นวัฒนธรรมเปิ้น อย่างตุ๊ลุงไปตี้นึ่ง เป๋นประเพณี อย่างเนี่ยเนาะ แม่น ของแต่ละบ้านแต่ละตี้นะเจ้า เออ อันนั้นก็มันเป๋นคนละตี้ เจ้า เออ เจ้า ขอบคุณโยมพรเน่อ เจ้า สาธุ โยมพรจากป่าเส้า วันนั้นเปิ้นก็ไปฮ้องเพลงตี้พระบาท โอ้ย เปิ้นฮ้องเพลงโมน ดอกบัวบูชา เจริญปอน เจริญปอน ครับ ครับ ติดแล้ว กราบนมัสการครับ เสียงมันขาดๆ ไปหน่อย หลวงพ่อมานิดเนาะ เออ แม่นละ วันนี้สารธรรมจากหนังสือเล่มน้อยๆ งานศพเนี่ย โอ้ สุดยอดเน่อ แม่นละ เออ ท่านผู้บรรยาย อันตุ๊ลุงยองก็บรรยายได้ดีมาก กุ๊กๆ วันนี้ มะๆ เยี่ยมเลย 10 คะแนนเต็ม กุ๊กๆ มะๆ คือ เออ วันนี้ตี้นำมาก่ำลังได้ถึงข้อตี้ 6 อยู่เนาะ แม่นนะครับ วันพูกถ้าได้มาในรายการแตนท่านพระครูอภิวัฒน์ตอนแลง ก็เอามาแถมก็ได้ หรือตอนเจ๊าก็ยังดีอยู่เนาะ มาแล้ว อันนี้ มาแล้ว คือ เปิ้น ข้อความคิดเห็น ตะกี้ฟังเนื้อหาสาระมีหั้นอย่าง ตี้ฮ้องตุ๊เจ้าก็ดี ฮ้องมันก็ดีนี่นะเนาะ คือพระเณรเถรเจ้าเปิ้นยกมือไหว้เนี่ย ครับ อันนี้ดีตี้สุดนะ อย่างชนเผ่าตี้อยู่กับผมตังบนนี่เนาะ มันต่างศาสนาละอ่อนหัวใจ๋มานี่นะ ยกมือไหว้ผมก่อนตุ๊ลุง กราบนมัสการครับ อาจ๋ารย์ แล้วก็ไหว้ตอบนะ ท่านเจ้าละยังนี่นะ อาจ๋ารย์มีหยังกับผม ฮอดใจ๋ของข้ามันไหว้ทุกกำ อันนี้เปิ้นว่าฮ้องเป๋นเนาะ ถ้ากำเก๋ณฑ์มันก็จ้างเก๋ณฑ์ของเก๋ณฑ์เข้าอย่างนี้นะ มาทำกันหมด พวกโฮงเฮียนก็สอนตุ๊ลุง เรื่องศาสนา ครับ ศาสนาพิธีของละอ่อนตี้ ถึงแม้จะต่างศาสนา ในโฮงเฮียนเปิ้นสอนศาสนา ของศาสนาพุทธโดยเนาะ เนี่ย ว่าฮ้องเป๋นเก๋ณฑ์จ้าง ถูกต้อง ประมาณเนาะ ถูกต้อง แล้ว ฮ้องเป๋นเก๋ณฑ์ได้ไหว้พระจ้าง ลองไหว้พระเตี้ยตุ๊ลุงลองนี่นะ คือโจทย์เลย อิมินา สักกาเลนะ นี่หรอ มันจะมาสามคน ปัจจัยทั้งสามลุง แล้วก็นี่เขาก็ใจ๋อ่อนละ เปียไม้กวาด ไม้กวาด หลวงอันอาจ๋ารย์จะนวดก็ครับ เราก็ 10 โมงมานวดเน่อเลยนะ เขาก็กิ๋นดูนะ อันใดเป๋นนม อันใดเป๋นขนม มาม่า เอาไปกิ๋นเน่อ ถ้าบึดทักบ้าง 10 โมงมาหาหลวงพ่อเลยนะ เขาสังเกตพอละอ่อนมันเฮียนฮู้ได้เวยลุง ฮ้องตุ๊เจ้าก็เป๋น เกณฑ์ของก็ได้ ครับ ไหว้พระก็จ้างนะ เฮาก็ได้คนละอ่อนหลายๆ เปิ้นได้อบรมมาดี นักเรียนเปิ้น เอา นี่ต่อเนื่องตุ๊ลุงตะกี้ก็เรื่อง ครับ วันพูกฟังกั๋นนะเนาะ สาธุ ถ้าได้มาแตนเนาะ ครับ ครับ และ 26 ปะกั๋นสัก 26 ปะกั๋นแน่นอน หลวงพ่อ หลวงพ่อมานิต ถาวโร เจริญปอน กราบไหว้สาบารมีธรรมตุ๊ลุงครับ อ๋อ อันนี้น้องเบลเนาะ ครับ เจ้าบอกกั๋นนี่ วันนี้อ่าน วันนี้อ่านธรรมนี่ซึ้งใจ๋ผมขนาดเลยนะ เออ ดีก่ะ ธรรมตี้มันเป๋นเล่มน้อยๆ นี่นะ โอ้ย มีความสุขในก๋านฟังธรรมทุกต๋นทุกองค์ ถ้าวันไหนได้ฟังธรรมนะ มันค่อยม่วนเฮ้ย นอนมันหลับ ตะกุกตะกักไปหน่อยนะวันนี้ มันได้ฝึกเดียว น้องกั๋นได้สอนนิทานอย่างนั้น น้องเบลว่าน่ะ วันตุ๊ลุงเล่านิทาน เล่าอย่างเนี้ยนะ เนาะ ไม่ต้องไปเห็นละ อย่างเดียวกัน แต่ก็ม่วนนะ ถ้าเปิดคนเฒ่าได้เขียนได้ม่วนได้แอนได้กั๋นกั๋นเนี่ยนะ หนูก็ไปล้างห้องนะกะ ครับ จะขึ้นเฮือนใหม่แล้ว พูกอะ สาธุ สาธุ ครับ พูกได้ขึ้นเฮือนใหม่แล้ว จะได้เตสน์ธรรมสาระกาลิวิจสูตรแล้ว ปู่จ๋ารย์ก็ไม่นี่แล้ว ตุ๊เจ้าก็ไม่นี่แล้ว ปู่หลามก็ไม่นี่แล้ว จะใส่ยอดปัน มันยามัน เจริญปอน กราบนมัสการครับผม อาจารย์นิพนธ์ เออ เมื่อกี้นี่คืออุตส่าห์ทักกับหลวงพ่อมณิษฐ์บ่ทัน กำลังลงไปเหรอ หลวงพ่อมณิษฐ์อะ เมื่อกี้มาแล้ว เออ ผมว่าดีนะ เมื่อกี้นี่ผมฟังรายการของท่านครูบานะ มีเสียงเอฟเฟกต์บ้างข้างหลัง เสียงค่อยๆ ตอนแรกก็เป็นแห่จะดีอะ อ้าว ฟังไปฟังมามีเพลงในฝันของภูน ทองใจมาเสริมด้วย เออ อันนั้นเหมาะ แต่เสียงไม่ดังนะ เออ อ่ะ มันจราจรทางอากาศ ชอบมาก เออ เอาเลยครับ ผม ครับ ตอนนี้จะยาวหน่อยนะครับ ประมาณสัก 2 นาทีกว่าๆ ตอนเช้าขึ้นมาอุราหวั่นไหว ฟังธรรมเมื่อใดสุขใจแต๊หนา โยมเบี้ยวทุ่มเท สวนเสเฮฮา กลัวเสียงครูบาสะดุดหยุดลง บอกเสียงเพลงซ้อน ช่วยผ่อนเครื่องส่ง โยมพรคนตรง นั่งชมคำกลอน แม่พิสมัย หัวใจแสนงอน ชอบเล่นแม่พร บอกว่าหูยาน บุญยวงหนองจ๊อม ร่วมพร้อมกล่าวขาน พ่อน้อยบุญปั๋น นั้นอยู่ตี้ไหน สุมาป่าจี้ หลีกลี้หนีไกล เสียงรถหมดไป สงสัยเลี้ยงหลาน แม่แสงป่าคา ไม่เจอช้านาน ช่างแสนสงสาร มีหลานคนเดียว แม่บุญกาดก้อม ไม่ยอมรถเลี้ยว เก็บตังค์ลูกเดียว เอี่ยวแม่บุญทิน โยมพิมพ์ป่าแดด เสียงแวดโฉมฉิน ลาวันได้ยิน ทำปิ่นหน้าเมิน แม่ครูธัญญา กลับมาสรรเสริญ บัวชุมชวนเชิญ ทำเขินชอบโทร โยมรัตนา ชอบมาที่โล จันสมคนโก้ โอ้โหมาแจม ปานีแม่เมา แม่เจ้าชะแล่ม ขันแก้วแม่แจ่ม แก้มแดงบนดอย โยมพรป่าเศร้า เสียงเจ้าหวานจ๋อย ฟังแล้วตาลอย มันพลอยเย็นซวง บุญศรีอานะ พ่อพระฤๅหลวง ช่วยทำสตวง บวงสรวงบุญที บอกต่อต่อกันด้วย เดี๋ยวมีมวยดี ต่อยกันที่นี่ เวทีธรรมเอ่ย กราบนมัสการครับผม อ้าว ขอบคุณ ขอบคุณ พระอาจารย์นิพนธ์คนโคราช โอ้ เปิ้นจ๋ำคุณได้เนี่ย ลำดับลำดามาหมดอะ มีเพราะแม่แสงข้างบนน่ะ ลูกป่าค่าอะ มีเพราะป้าน้อยบุญปั๋นหมดโอ้ ป้าน้อยบุญปั๋นเขาทำได้ยินก็สายเมืองฝางมาสักสาย เอ้ย เจริญปอน ไหว้สาเจ้าตุ๊ลุง อ่านมาแล้วแม่ศรีทร มาแล้ว เออ แม่ศรี ชั่วโมงแรกนี่ได้ยินกำเดียวแล้วก็ดับเนอะ แหม อันนี้ แม่ศรีทรหนองบัว เอ้ย อันอย่างอัน มันดัง มันดับเนี่ย เมื่อใดเนี่ย ก็นั่นแหละ มันปฏิทินมา เออ เสียดาย แต่กะเฮาก็อันใค่เปิ้นได้ยินน่ะ ปี้น้องตางฝาง มันน่าเสียดายนะเนี่ย เดี๋ยวนี้ได้ยินแล้วเนาะ เจ้า เดี๋ยวนี้ได้ยิน แล้วเจ้า อ๋อ เดี๋ยว ชัดเจน มันก็เกี่ยวกับอินเทอร์เน็ตพ่องอะกะแม่เนาะ เจ้า เมื่อเจ๊านี่ก็ ท่านพระครูเอิ้นน่ะ เปิ้นก็ว่า ถ้าจะเน็ต ถ้าจะคิดอะ ปัญหา มันคนตี้คุมนั่นนะ ซ้ำเปิ้นฮ้อนใจ๋เลย เฮาก็เลย เฮาเกยคุมเคิงมานะหลวงแม่ กั๋นเวลามันดับไปนะ มันต้อง มันตึง เมื่อเจ๊านี่ได้ยินเพลงตุ๊ลุงนะ นั่นกะ ยังได้ยินเพลงอยู่นะ ถ้าได้ยินเพลงอยู่แล้วหั่นน่ะ แล้วมัน ได้ยินเพลงอยู่แล้ว เออ ก็จ๋ำตุ๊ลุง เออ ก็จ๋ำดับ เออ นั่นกะ เออ นะ มันจะเข้าอินเทอร์เน็ตเนาะ เป๋นหยังเนาะ ก๋ำลังใจ๋นะ ขอบคุณเน้อแม่สีทอนนะ สาธุ เจ้า สาธุเจ้า ตังปู๊นเนี่ย บางทีก็หายไปเน้อ บางทีนะ เจริญปอน โอ้ กราบนมัสการเจ้า ท่าน อยู่ตังใด เออ อันนั่งฟังมาได้แต่เจ๊า อัน ต๋อนตี้ท่านว่า อันเดียว ไอ้มา ไปจะมาก็อย่าน่ะ มัน เครื่องมันวนไปเป๋นรอบอยู่นะ เป๋นรอบสองรอบอยู่นะ เออ อันตุ๊ปี ฟังอยู่เนี่ย แม่อยู่ไหนก่อแม่ ฮะ แม่อยู่ไหน อ๋อ แม่อินทนิล ศรีติ อยู่แม่สุนน้อย เมืองฝาง อ๋อ เมืองฝาง เจ้า ได้แม่อินทนิล เจ้า เออ โทรหาท่านน่ะ ฟังกั๋นกู้ต๋นกู้องค์กู้รายก๋านนั่นน่ะ แต่ก็มันโทรบ่ใค่ติดอะ ก็มัน วันนี้บางทีก็บ่ได้โทร บางทีก็โทรบ่ติด เนี่ยโทรหาท่านตะกี้มาละ เออ สายหลุด สายหลุดไปนั่นน่ะ ติดไปเหรอ แล้วเดี๋ยวนี้ชัดเจนดีแล้วเจ้า โอ้ ดีอะกะ บนพระธาตุดอยน้อยนี่ โอ้ หน้าพระธาตุนี่หนาวขนาดแล้วเนาะ เจ้านี่สีเย็นเน่อแม่ เออ วันเนี้ยเย็นเหลือเปิ้นน่ะ เออ วันนี้ก็สีเย็นน่ะ สีหนาวน่ะ เออ แม่นน่ะ แม่นน่ะ สีอากาศดีมา อากาศใค่มันหนาวๆ น่ะนะ แต่เดี๋ยวนี้ก็พอ ตะวันสีจะอ้อยๆ หนาว เออ นั่นกะนะ หนาว หันตะวันน่ะ วันนี้มันก็บดด้วยนะ เจ้าอะ บด ก๋ำลังใจ๋นะเจ้าท่าน ขอบคุณแม่อินทนิลหลายๆ เน่อ แม่สุนน้อยเนาะ บ้านแม่สุนน้อย เจ้า กราบนมัสการเจ้า สาธุ สาธุ เจริญปอน ครับ ไหว้สาธุลุง เออ อาจ๋ารย์ เออ อาจ๋ารย์นิพนธ์เปิ้นเล่าญาติโยมตังหลาย โอ้ เป๋นของสูงแต๊ๆ เนาะ โอ้ สาธุ อัน สาธุ เข้าในข่ายหมดน่ะ เปิ้นจ๋ำคนได้ สาธุ ยอดเยี่ยม แต่ เลยเจ้า เออ อันนี้เปิ้นมีศีลได้กะ มีศีลแต๊ อาจ๋ารย์นิพนธ์นี่นะ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง เออ อยู่ตังใดแม่ อยู่บ้านนาแก้ว บ้านนาแก้ว อี้มีตังใด แม่หยัง บ้านนาแก้วตะวันออก อำเภอกอคา จังหวัดลำปางเจ้า อ๋อ บ้านนาแก้ว นะ มาพรเจ้า เออ อัน ฟังตุ๊ลุงตึงวันนะเจ้า ตั้งแต่เช้าต๋อนเจ๊าโตย แม่หยัง อุมาพรกะ แม่หยังกะ ชมาพรเจ้า เออ ชมาพร จื้ออย่างวัยรุ่นเด้อ ชมาพรเนาะ วัยรุ่นอายุนักเลยเจ้า เออ ลายแก้ว เอ้ย ลายแก้วเมืองไหน ลำปางกะ เจ้า ลำปาง อยู่กอคาเจ้า โอ้ โอ้ กอคา มันก็โน้มใจ๋ของไก่น่ะเนาะ เออ ชมาพร ฟังเจ้าลังกาแม่ฟังคืนไหนนี่ 104 เจ้า โอ้ 104 ได้ ฟังมันชัดทั้งวันเลยเจ้า แต่โต้มันไปดังไปลำปูนน่ะ โอ้ 104 ไปถึงกอคาไปน่ะ โอ้ ฝายหิน ฝายหิน ต๋อนกลางคืนยิ่งชัดใหญ่เจ้า เออ แล้วเจ้าก็ได้ยินนะแม่เนาะ แม่เจ้าก็ได้ยิน โอ้ ดีแล้ว ดีแล้ว ต๋อนตี 3 ตี 4 โทรมาพ่องกะ ชัดเลย เด้อ โทรมาพ่อง เจ้า ขอบคุณเด้อ แม่ชมาพร ชมาพร เออ ชมาพร เจ้า ลายแก้ว กอคา ฟังตึงวัน เออ แต่บางทีโทรมันบ่ค่อยติด เจ้า ติดแล้ว ติดแล้ว ขอบคุณเด้อแม่เด้อ เจ้า สาธุ โอ้ ปี้น้องกอคาเน้อ ลำปาง บ่อนนี้นะ ขอบคุณเน้อ อ้าว เจริญปอน นมัสการเจ้า อ้าว หลังกาดแม่สาว แม่จันโสมมาละ โอ้ย สายแน่นแท็กเน้อ แน่นเหมือนกั๋นนะ โอ้ แต่ว่าห่างเน้อนี่นะ แม่ครับ แม่ครับ เสียดายเด้ เสียดาย บ่ได้ไปแต่ก่อนตี้ 26 นี่นะ เออ ไปปิ้งหยังก็ฟังก๋านถ่ายทอดกั๋นดูแม่ วันนี้ก็งาน อสม. วันตี้ 26 ก็งาน อสม. อ๋อ อันนี้จิตอาสาดู อสม. เปิ้นไปแอ่วกั๋นโมนว่า ฟังเปิ้นว่ากั๋นนี่นะ ไปแอ่วกั๋นโมน เปิ้นไปทัศนศึกษา เจ้า อ๋อ ข้าไปกั๋น ต้านั้น ตะกี้เข้าไปเวียงเลย ไปฝากอันซองต้านอาจ๋ารย์หมอสวาไว้ อ๋อ ดีก่ะ เอาไปทำบุญตวย ดีแล้ว ดีแล้ว หลวงป้อก็ไปเนาะ เจ้า หลวงป้อก็เมตตาไป หลวงป้อ จวน จวน ไปนะ เดี๋ยวเราไปด้วยกั๋นนะ ปี้ว่านะ นั่นก็ตั๋วแทนแต๊ๆ บ่ใค่หันก็จะหลาย อันแม่ปานีก้า ป้อน้อยบุญปันเขาก้า แม่จงดีเขาก้านี่นะ แต๊ก่ะ แม่จันสมเขาเนี่ย บ่ใค่หันเนาะ นะ แม่คำเนาะ แม่คำมาสุงคา แม่คำไปเน่อ แม่คำ แล้วก็หลายๆ ต้าน ปฏิเสธก็ได้งาน แต่งานสังคม อสม. นี่ก็ ปอเรื่องนั้นลงอาทิตย์ก็จะไปนะก็ คืนว่าญาติตังแฟนมาเสียแล้วก็เลยโซ่ไว้ก่อน เจ้า เดี๋ยวญาติเตื้อหน้าก่อน ปอเรื่องนั้นลงกิตติวงศ์ เปิ้นโทรมาหาตุ๊ลุงนี่แหละ ได้ไปเตย เจ้า ดอกที่เปิ้นตั้งใจ๋แล้วเหรอ ไปได้จ้ะ เป๋นหยังเนาะ ตั้งใจ๋ ขอบคุณเน่อ สา ธุ อันตัวอีกก่อนเน่อเจ้า นมัสการเจ้า แม่จันสม แม่จันสม สายทารา เจริญปอน ติดแล้ว แหมก้ามนี่จะเอาหลวงพ่อมานิดเต่งเข้าหำไว้ นมัสการเจ้า ยายพร ร้องวัวแดงสันก๋ำแปงเจียงใหม่ มาแล้ว ยายพรฟังเจ้าแล้วกะ ยายพร อ๋อ 3 โมง มีอย่างดีของวันเนี่ย 3 โมง รถประจำใหญ่ ดีกะ เอาไปตากอยู่ ยายพรมีอย่างดีพอมาเล่าหื้อกั๋นฟังอะ มีอย่างกะ ฮะ ฟังชัดเจนดีเนาะ เจ้า โอ้ เนี่ย ฟัง 104 นี่จ้ะ 104 เนาะ เดี๋ยว เจ้าก็ฟังน่าจ้ะ ถ้ามีเวลาโอกาสก็ไป ก็ไปตวย เวลาไปเปิดตั๋ว เขาใค่หันนะ เปิ้นก็ใค่หันยายพรกั๋นจะหลายแหละ สงสัยอะ เนี่ย ดีกะ สงสัย หั้น เจ้าศาสดา หั้น วัตรปฏิบัติมา เอาแล้ว แต่องค์สมเด็จจักรวรรดิ เห็นแจ้งจตุรัส จะเป็นทางที่อันระงับ และดับทุกข์ภัย โดยเสด็จพระรัตนตรัย ปัญญาผ่องใส สะอาดและปราศจากมัวหมอง เดินห่างทางเข้าสู่ตอง โดยนิกรรมพองด้วยกายและวาจา อ๋อ แต่กะ เป็นเนื้อนาบุญอันไพศาลแก่โลกภัย และเกิดพิบูลพูนผล สมญาอารสทศพล มีคุณอานนท์เสน่ห์กับเหลือตา ข้าขอนบโมพระศรัทธาปกธงกุณา นุกูลบดุลลำพันธ์ ด้วยเดชบุญสาข้าอภิวันท์ พระรัตนตรัยอันอุดมดิเรกนิรันดร์ชัย จงช่วยขจัดโพยภัย อันใดๆ จงดับและกลับเสื่อมสูญ มันก็ปอๆ กับตุ๊ลุงเนี่ยเน่อ จบละ เกมมาแถมเน่อ ไปไล่เซาะจดมาเนี่ย หมู่หลังก๋ำแปงเนี่ย ลายผู้เหีย จดมาเน่อ ผู้ก็มาแถม เจ้า ขอบคุณยายพรนางๆ เน่อ เจ้า โอ้